여러분, 5가지 맛을 가진 신비한 열매가 뭔지 아세요? 바로 오미자예요. 옛 한의서 동의보감에도 기침과 갈증을 다스리는 귀한 약재로 기록되어 있죠. 오미자는 꿀과 함께 먹으면 기관지 건강과 면역력 강화에 큰 도움이 됩니다. 하지만 커피나 홍차와 같이 마시면 카페인과 상극이라 속이 불편해질 수 있어요. 의사들도 오미자 속 슈잔드린 성분이 피로 회복과 간 보호에 효과적이라고 추천합니다. 꾸준히 드시면 호흡기가 맑아지고 체력이 살아난다고 해요. 좋은 제품 푸드닥터 채널 링크에서 만나보시고 구독, 좋아요 누르시고 평생 건강 정보 받아가세요.